저 표정 봐. 진짜 행복해. 행복해. 너무 행복해. 우리 지우. 어떡해. 지우야. 진짜. 결국 돈이구나. 드리니까 좋아하는구나. 행복하대. 엄마 제아가 먹고 있어서 같이 못 놀아. 엄마가 이따 놀아줄게. 지금 제아가 먹고 있어. 어. 다 또 꺼내는 게 목적이구나. 우리 지우는. 거기 동물 있는데. 동물. 지우야 동물. 거기 동물 있지. 쭈랜드 동물. 그래. 언젠간. 지우야 얼른. 기린. 그거 뭐야. 기린. 기린. 돼지. 어. 돼지. 꿀꿀. 걔는 돼지야. 돼지. 지우야. 너도 사과를 먹어야 돼. 사과. 포크 어디 갔어. 포크. 사과 니가 흘렸잖아. 아까. 포크 어딨어. 포크. 포크 없으면 그냥 손으로 먹으면 되지. 어. 그래. 아까 그거 흘렸잖아. 엄마가 끌렸다니까. 포크 어디 갔어. 포크. 지우야 포크. 포크 어디 있어. 포크. 지금 제아가 먹고 있어서 지금. 포크. 지우 포크 찾아. 어. 뒤에 있다. 지우 뒤에. 지우 뒤에 포크. 우와. 우리 지우 포크 찾았다. 자. 잘했어요. 따. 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 이쁘니. 정리 너무 잘한다. 저 종이도 다 제자리에 넣고. 제자리. 제자리. 종이도 다 제자리에 넣었어. 바퀴는? 바퀴는 제자리에 못 넣었나? 어머. 제자리에 했어. 종이도 다 정리하고. 우와. 우리 집 대단하다. 종이 다 자동차들 다 넣었어. 상자가 잘 안 닫혀? 대단하다. 우리 지우. 최고다. 제자리. 상자가 잘 안 돼. 엄마 갔다가 도와줄게. 제자리. 우와. 바퀴는. 지우야. 동글동글 바퀴들은. 동글동글 바퀴들은. 동글동글 바퀴들은. 나름 제자리 했네. 나 진짜. 제자리를 하긴 했네. 우리 지우가. 그건 숫자. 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 그래. 지우야. 너의 마음이지. 그래. 엄마가 옆에 안 간 엄마가 잘못이지 뭐. 엄마가 옆에 가서 같이 놀아줘야 되는데. 제아는 먹고 있고. 형아는 놀고 있습니다. 두 숫자. 하나, 둘, 셋, 넷. 거기 상자에 있는 걸. 여기 상자에 넣는다. 또. 거기 상자에 있는 걸. 수막. 어휴. 상자. 수막대 상자에 있는 거. 상자 찢어진다. 찢어졌다. 수막대 상자. 지우야. 그거 안 밟으면 안 될까? 다 상자 찢어진다. 못 잘겠네. 못 잘겠네. 이미 찢어졌다. 거기 상자에 넣는다. 그래. 응. 거기에 있는 막대. 수막대는 투랜드에 가야지. 상자는 다 밟아줘야 되고. 대단해. 우리 지우. 대단해. 우리 지우. 대단해. 어이구야. 상자. 나냐냐나. 무슨 노래야 지우야? 노래 부르면서 하는 거야? 엄마 그럼요. 목소리가. 유지가 감기 걸렸어. 감기 걸려서 목소리가 안 좋네요. 지우 이번엔 카드구나. 엄마가 다른 거 다 정리했는데 이번엔 카드야. 감. 지우 먹은 거다. 감. 지우 감 먹었지. 감. 사. 과. 가 아니라 복숭아네. 배. 걔는 배. 지우야. 배. 하.